สวัสดีครับ สวัสดีพี่น้องป้องปายสู่ผู้สู่คนครับ เอา มื้อนี้พ้อกับบ่าวเฒ่าฮานะแชนแนลนะครับ มื้อนี้พาพี่พาน้องมากินจุปลาแซลมอนครับพี่น้อง นี่ครับ ได้ปลาแซลมอนมา จักเห็นบ่เห็นเนาะพี่น้องเนาะ จุใส่กับน้ำจิ้มซีฟู้ด นี่ครับ น้ำจิ้มซีฟู้ดถ้วยบักใหญ่ ซื้อมาเด้อครับ น้ำจิ้มตัวนี้บ่ได้เฮ็ดเอง แก้มมะระ ขี้นก หน่วยใหญ่ๆ ผ่าเอาในมันออกครับ ในมันหลายนะครับ พาพี่พาน้องมาเบิ่งบรรยากาศท่งไฮ่ท่งนาทางหลังนี่ เขากางครับ ทางหลังนี่กำลังมาน กำลังอุ้มมานนะครับ เอา มาแซ่บๆ นำบ่าวเฒ่าครับ เนี่ย จุปลาแซลมอนนะครับ เนื้องามๆ ใส่แซ่บๆ โลด หลังจากมื้อวานฝนตกพี่น้อง เอา มา มา แซ่บๆ นำบ่าวเฒ่าครับ บ่ได้เอาผักหอมมาใส่นำนะ น้ำจิ้มเปรี้ยวๆ เนื้ออ่อนๆ นุ่มๆ ใส่กับมะระ มะระมื้อนี้ได้มาแล้ว แฟนคลับเพิ่นส่งมาให้ครับ พี่พุ่มนะครับ ทางหนองบัวลำภูนะครับ ก็ขอบคุณเพิ่นหลายๆ นะครับ เพิ่นส่งมาให้ เห็นกินเพิ่นว่า แซ่บๆ เลยพี่น้อง เสียงก็ยังม่วนเซาเลย แซลมอนก็แซ่บ เบิ่ง ใส่ตอนใหญ่ๆ โลด คักๆ เลย อ๋อ เบิ่ง ก็มีเสียงเพลงนำเนาะพี่เนาะ เข้าของบ่าวเฒ่าบ่เนาะ คำบอกมันกินกับน้ำจิ้มซีฟู้ด แซ่บๆ พี่น้อง กินมะระกับน้ำจิ้มซีฟู้ดกับเข้าท่าพี่น้อง เอาตักคือบ่วงด้วย ไกลเติบแนมเห็นมันเอาพี่น้อง เอา ใส่เป็นหน่วยโลดมะระ กรอบดีขนาดครับ แซ่บดีครับ กินกับวาซาบิผัดย่านมันขึ้นดัง บ่ได้พ้อเหิงแล้วมะระก็ได้ กรอบดีครับ มะระกรอบ หน่วยใหญ่กรอบๆ ว้า ตอนมันไง พับใส่เลย มีแต่น้ำจิ้มบ่สีแดง คือเขียว เนาะ ตอนใหญ่ๆ พับใส่ คำใหญ่ๆ โลด เปลี่ยนบรรยากาศ กินปลาแซลมอน แต่ว่ามากินอยู่ทุ่งนา แซ่บๆ ผมซดเอาคือบ่วง คุณพี่น้อง ตอนใหญ่ๆ นั่นนะ เอาเบิ่ง ขมใส่กับมะระ ขมอำลำดีขนาดพี่น้อง มะระสี่หน่วยใหญ่ โอ้ พยาบาลประกาศยังเนาะ 10 บาท 20 บาท น้ำจิ้มซีฟู้ดมันสิออกเปรี้ยวๆ แซ่บดีครับ กินกับมะระก็แซ่บ มีตอนนี้ไง เดี๋ยวสิเฮ็ดแจ่วปลาแดกปลาซิว กินกับบักขามให้พี่น้องเบิ่ง ใส่กับผักกะแยงหลายๆ ตอนใหญ่ๆ พี่น้อง อ่างเพียง พูดนะ อุ้ย ใส่กับน้ำจิ้มซีฟู้ด แซ่บอย่าบอกไผครับ แต่ตำก็แซ่บคือกันเด้อครับ ตำใส่อัน ตำไอ้ คือตำบักหุ่งนะครับ แต่บ่ใส่เส้นบักหุ่ง นี่ก็แซ่บคือกันนะครับ ผมพ่อเพิ่นว่า กินปลาแซลมอนนี่กินดิบ อ่ะ โอ้ เอาอีกก่อนสักตอนหน่อยๆ ใส่กับมะระขี้นก เข้ากันอยู่ครับ เอาว่ากินข้าวมาอิ่ม เอา โอ้ แซ่บๆ ครับพี่น้อง เอา ตอนนี้บ่าวเฒ่านะครับ ในเพจ ในแฟนเพจนะครับ แฟนเพจบ่าวเฒ่า แฟนเพจที่เพิ่นคัดลอกวิดีโอของบ่าวเฒ่าไปนะครับ ตอนนี้บ่เห็นแล้วนะครับ สงสัยหายไปแล้วนะครับ ขอบคุณเอฟซีสู่ผู้สู่คนนะครับ ที่ซอยนะครับ ที่ซอยบ่าวเฒ่านะครับ ที่เป็นกำลังแรงเอื้อแรงใจนะครับ ไปแจ้งไปนั่นไปนี่นะครับ ก็ขอบคุณนะครับ หายไปแล้วนะครับ ค้นหาบ่เจอนะครับ มื้อวานนะครับ ลองค้นหาเบิ่ง มื้อคืนไหมครับ ลองค้นหาเบิ่งบ่เห็นนะครับ เอ้า มื้อนี้ก็ขอบคุณหลายๆ นะครับ สำหรับผู้ที่ติดตามรับชมนะครับ พี่น้อง พู้นนะ เหลือน้อยหนึ่งนะครับ ใส่กับน้ำจิ้มซีฟู้ด แล้วก็มะระ เหลืออยู่ยิ้มซ้ำนี่นะครับ กินข้าวมาอิ่ม เอา แซ่บๆ คือเก่านะครับ บ่ได้กินโดนแล้ว ปลาแซลมอน รอบก่อนก้อยนะครับ แล้วก็ตำใส่ผักหอม ตำคือตำบักหุ่งนะครับ ก็แซ่บคือกันนะครับ มารอบนี้ลองจุใส่กับน้ำจิ้มซีฟู้ดลองเบิ่ง ก็แซ่บคือกัน นะครับ แต่ว่าถ้าเป็นน้ำจิ้มซีฟู้ดที่เฮ็ดเองนี่น่าสิรสชาติเข้มข้นกว่านี้นะครับ ตัวนี้เพิ่นเฮ็ดมาบ่ได้ใส่กระเทียม บ่ได้ใส่อันหอมสดๆ นะครับ เอา ขอบคุณพี่น้องนะครับ ทุกกำลังแรงใจนะครับ ที่คอมเมนต์ ที่ไลค์ ที่แชร์บ่าวเฒ่าด้วยครับเด้อ คลิปนี้ฝากคือเก่าครับ มักกะไลค์ ถืกใจกะแชร์นะครับ พาพี่พาน้องมาเบิ่งบรรยากาศยามมื้อแลง นี่ครับ ฝั่งนี้แน่ ฝั่งนี้แน่ บ่ได้ไปเบิ่งข้าวเหลืองเด้อพี่น้องมื้อนี้ มื้อนี้เบิ่งข้าวเขียวไปก่อนนะครับ ทั้งสองฝั่งนะครับเนาะ เอา สำหรับมื้อนี้ครับ สวัสดีครับ